ప్రభుజీ హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు షార్ట్ శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయము 7వ శ్లోకము. హరే కృష్ణ. కథం వా పాండవేయస్య రాజర్షేర్మునినా సహ సంవాద సమభూతాత యత్రైషా సాత్వతీ శృతి. అట్టి సుఖదేవ గోస్వామిని పరీక్షిత్ మహారాజు కలియుట ఎట్లు సంభవించెను. ఆ కలయిక వలనే వేదముల దివ్య సారమును కీర్తించుటకు అతనికి అవకాశము కలిగెను. భాష్యము. శ్రీమద్ భాగవతము ఇచ్చట వేద సారంగా తెలుపబడినది. కొందరు అప్రామాణికులు తలుచు రీతి ఇది కట్టుకథ కాదు, ముక్త పురుషుడైన శ్రీ సుఖదేవ గోస్వామిచే పలుకబడిన వేద మంత్రముగాను సుఖ సంహిత గాను ఇది పిలువబడుచుండును. సగోదోహన మాత్రం హి గృహేషు గృహమేదినాం అవేక్షతే మహాభాగవ భాగః తీర్థీకుర్వం తదాశ్రమం. అతడు గృహస్థుని ఇంటి ముంగిట గోదోహన కాలము వరకే నిలిచియుండు నైజము కలవాడు. తాను దర్శించు గృహమును పునీత మొనర్చుటకే అతడట్లు వనరించెను. భాష్యము. సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజును కలిసి అతనికి శ్రీమద్ భాగవతమును వినిపించెను. అతడు గృహస్థుల ఇంట అరగంట కన్నను అధికముగా అనగా పాలు పితుకు సమయము కన్నను అధికంగా వసించు నైజమును కలిగి ఉండేవాడు కాడు. పిమ్మట భాగ్యశాలి అయిన గృహస్థుని నుండి అతడు భిక్షను స్వీకరించెడివాడు. తన పవిత్ర సన్నిధిచే గృహమును పునీతమొనర్చుటయే అతని ఉద్దేశ్యమై ఉండెను. కనుకనే దివ్య స్థితిలో నిలిచినట్టి సుఖదేవుడు ఆదర్శనీయుడైన ప్రచారకుడై ఉన్నాడు. సన్యాసమును స్వీకరించి భగవత్ సందేశమును నలుమూలలా ప్రచారము గావించు కార్యము స్వీకరించిన వారు తమకు గృహస్థులతో ఆధ్యాత్మిక జ్ఞానబోధ వరకు మాత్రమే
సంబం సంబంధము ఉచితమనియు అంతకు మించిన సంబంధము అనవసరమనియు అతని కర్మల ద్వారా తెలుసుకొనవలసి ఉన్నది. గృహస్థుని గృహమును వనర్చడి ప్రయోజనము కొరకే భిక్ష స్వీకరించబడవలెను. కనుక సన్యాసి అయిన వాడు గృహస్థుల లౌకిక సంపదల మెరుగులకు మోహము నుండి లౌకికులకు దాసులగుట ఎన్నడునూ ఉచితము కాదు. సన్యాస ఆశ్రమమునందున్న వారికి అది విషపానముతో ఆత్మహత్య చేసుకొనుట కన్నను మరింత భయానకమైనది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు ఈ శ్లోకంలో మనం చూస్తూ ఉన్నటువంటి ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సౌనక ముని సూత గోస్వాముల వారిని అడుగుతూ ఉన్నటువంటి ప్రశ్నలుగా మనం చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆయన అంతకుముందు సూత గోస్వాముల వారిని అడిగాడు. కురుజాంగల ప్రాంతమునందు సంచరించిన పిదప హస్తినాపురమును ప్రవేశించగా ఉన్మత్తుడును మూగవాడును జడుని వలె గోచరించువాడగును మరి ఆ సుఖదేవ గోస్వాముల్ని జనులు ఎలా గుర్తించిరి అని అడిగి మరి ఇంకా అంటూ ఉన్నారు. కథం వా పాండవేయస్య రాజర్షేర్మునినా సహ సంవాద సమభూతాత్త యత్రైష సాత్వతీ శృతి. అట్టి సుఖదేవ గోస్వామిని పరీక్షిత్ మహారాజు కలియుట ఎట్లు సంభవించెను? మరి ఆ కలయిక వలనే కదా వేదముల దివ్య సారము అయిన శ్రీమద్ భాగవతమును మరి అతడు కీర్తించుటకు అవకాశము కలిగినది అంటూ ఆ సౌనకముని సూత గోస్వాముల వారిని అడగడం. సో ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నట్లుగా ఈ శ్లోకంలో శ్రీమద్ భాగవతము వేద సార్వస్వతంగా చెప్పబడినటువంటిది. అంతేకాని అప్రమాణికులు చెప్తూ ఉన్నట్లుగా ఇది ఒక కట్టుకథ కాదు, ఇది సమస్త వేదముల యొక్క సారము. అటువంటి సమస్త వేదముల యొక్క సారము మరి ముక్త పురుషుడైనటువంటి సుఖదేవ గోస్వామి చేత పలుకబడినటువంటిది. అంటే సుఖ సంహితగా పిలువబడేటువంటి ఈ శ్రీమద్ భాగవతము. ఎందుకంటే ఆయన జన్మతా ముక్తుడు, మరి వెంటనే కుటుంబాన్ని వదిలి దేహాభిమానం పూర్తిగా వదిలి పిచ్చివానిలా కనిపిస్తున్న మరి భౌతిక ఆసక్తులు శూన్యము, కానీ అతని యొక్క ఆధ్యాత్మిక స్థితి పరమహంస, ప్రధాన ఆసక్తి కృష్ణ కథామృతము, వైరాగ్య స్వభావము భక్తియుత వైరాగ్యము. అటువంటి
మరి ఆ సుఖదేవ గోస్వాముల వారి ముఖత వెలువడినటువంటి వేద మంత్రము సుఖ సంహితగా పిలువబడేటువంటి మరి వేద సారము ఆ కలయిక వలనే ఉద్భవించినది కదా. అది ఎలా సాధ్యమైనది? ఎందుకంటే తదుపరి శ్లోకంలో చెప్తూ ఉన్నారు. మరి ఎందుకంటే సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుకి మరి 7 పగళ్ళు 7 రాత్రులు కంటిన్యూస్గా శ్రీమద్ భాగవతమును బోధించినట్లుగా మనకి తెలుస్తూ ఉన్నటువంటిది. అటువంటి సందర్భంలో మరి సుఖదేవుడు వాస్తవానికి ఎవరి ఇంటి ముందు కూడా గోదోహన కాలము అని చెప్తారు. మరి అంటే ఆవును పాలు తీసేటువంటి కాలం మాత్రమే నిలిచి ఉండేటువంటి వాడు. అటువంటి వాడు 7 రాత్రులు 7 పగలు ఎట్లా ఉన్నాడు పరీక్షిత్ మహారాజుతో అనే సందేశంతో అడుగుతూ ఉన్నాడు. నేను కీర్తనకి వెళ్ళిదా వద్దా అంటున్నాను. సగోదోహన మాత్రం హి గృహేషు గృహమేదినాం అవేక్షతే మహాభాగః తీర్థీ పూర్వం తదాశ్రమం. మరి ఆ మహాభాగవతుడైనటువంటి సుఖదేవ గోస్వామి గృహస్థుని ఇంటి ముంగిట గోదోహన కాలము వరకే నిలిచి ఉండు నైజం కలవాడు కదా. మరి అది కూడా తాను దర్శించు గృహమును పునీతం చేయడానికి అతడు అలా చేసేటువంటి వాడు. మరి అటువంటి ఆ సుఖదేవ గోస్వాముల వారు మరి ఈ వేద సారస్వతమును అతనికి అంతసేపు ఎలా బోధించాడు, ఎలా కలిశాడు అనేటువంటి సందేహంతో, ఎందుకంటే ఆ సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజును కలిసి అతనికి శ్రీమద్ భాగవతాన్ని వినిపించాడు అని చెప్తున్నారు. మరి అది వినిపించడానికి చాలా సమయం పట్టింది. కానీ ఇక్కడ అడుగుతూ ఉన్నట్లుగా సహ గోదోహన మాత్రం, సహ అంటే అతడు ఎవరు? ఆయన ఆ సుఖదేవ గోస్వామి గోదోహన మాత్రం అంటే కేవలము ఆవు పాలు పితుకుటకు పట్టేంత సమయం మాత్రమే ఈ ఖచ్చితంగా గృహేషు అంటే ఇళ్లలో గృహమునందు గృహమేదినా అంటే గృహస్థులైనటువంటి అంటే గృహ ఆసక్తులైనటువంటి గృహస్థుల యొక్క ఇంటి వద్ద ఉండేటువంటి గృహమేదినాం కదా. గృహాసక్తి కలిగినటువంటి వాళ్ళని కదా సాధారణంగా గృహస్థుడు అనేటువంటిది ధర్మం అని. కానీ ఇంకా ఇక్కడ ఈ బంధన గృహ ఆసక్తి ఉన్నటువంటి ఆ గృహస్థుల వద్ద మరి అతడు నిలిచి ఉండేటువంటి సమయము, ఆ మహాభాగవతుడైనటువంటి ఆ ఇళ్లను అక్కడ నిలవడం వల్ల వాటిని తీర్థస్థలంగా మార్చుట కొరకే, ఆ గృహాలను తీర్థస్థలంగా మార్చుట కొరకే ఆ సుఖదేవ గోస్వామి మరి ఆ గృహస్థుల ఇళ్లలో ఆవు పాలు పితుకుటకు పట్టేంత సమయము మాత్రమే ఉండేవాడు. ఆ కొంచె కాలంలోనే ఆ కొద్ది సన్నిధి వలనే ఆ ఇల్లు తీర్థక్షేత్రంగా మారిపోయేటువంటిది అని చెప్తూ ఉంటారు. మరి అటువంటి ఆ సుఖదేవ గోస్వాముల వారు మరి అంతసేపు అక్కడ ఉన్నటువంటి, ఎందుకంటే సాధారణంగా పూర్వకాలంలో ఆవు పాలను తీయడానికి కొద్ది నిమిషాలు పట్టేది. ఏంటంటే దానికి ముందుగా దూడను వదలడము, తర్వాత కాళ్ళకు తాడు కట్టి, ఆవునంత తొందరగా అయిపోవు పాలు, కాళ్ళకు తాడు కట్టడము, అంత సమయం కొంత సమయం పట్టేది. ఆ సమయం మాత్రమే గోస్వామి వారి ఇంటి ముందు ఉండేది, అంత సమయమే. మరి ఆ తర్వాత ఆయన వారి దగ్గర నుండి భిక్ష స్వీకరించి
ఆ గృహస్థుని పావనమనర్చి అక్కడి నుంచి వెళ్ళిపోయేటువంటి వాడు. అంటే ఇది దేన్ని సూచిస్తుంది అంటే ఆయనకు భౌతిక సౌకర్యాల పైన ఆసక్తి లేదు అని, మరి గృహ సుఖం పట్ల ఆకర్షణ లేదు అని. అందుకే ఎక్కువసేపు ఎక్కడా కూడా ఉండేవాడు కాదు, ఎక్కడా కూడా ఆసక్తి బంధము ఏర్పడనీయడు ఆయన. ఆ గృహస్థులతో ఎంతసేపు ఉండాలనో ఆధ్యాత్మిక బోధన వరకు మాత్రమే సంబంధించినది ఉచితమని, అంతకు మించి సంబంధము అనవసరమని ఆయన యొక్క కర్మల ద్వారా మనకి తెలుస్తూ ఉన్నటువంటిది. కనుకనే ఆయన పూర్తిగా ఆత్మారాముడు. సో ఇది మనకి భగవద్గీతలో పరం దృష్ట్వా నివర్తతే అనేటువంటి దానికి ఈ జీవితం, ఆయన యొక్క జీవితము ఉదాహరణగా చెప్పుకోవచ్చు. సో మరి సాధారణంగా గృహస్థుడు అంటే గృహంలోనే ఉండి భగవత్ సేవ చేసుకునేటువంటి వాడు సాధారణంగా గృహస్థుడు. కానీ ఇక్కడ వాడబడినటువంటి గృహం ఏది అనేటువంటి వాడు గృహ సుఖానికి బంధించబడినటువంటి వాడుగా చెప్తూ ఉంటారు. అంటే ధనం, కుటుంబం, ఇంద్రియ సుఖం వీటినే జీవితం అనుకుని ఆ ఇళ్లలో ఉండేటువంటి వారు. సో అటువంటి వారిని కూడా ఆయన దర్శించడం వల్ల, ఆయన యొక్క దర్శనం వల్ల, ఎందుకంటే విశుద్ధ భక్తుల యొక్క దర్శనంతో భగవద్ అనుగ్రహం వలన వారు భక్తిలో నియుక్తులయ్యేటువంటి అవకాశం ఉంటుంది. ఎందుకంటే భక్తుని సన్నిధే తీర్థము అని చెప్తూ ఉంటుంటారు కదా. సో కాబట్టి ఆ మహాభాగవతుడు ఎవరి ఇంటికి వస్తే ఆ గృహము పవిత్రమవుతుంది అని చెప్తూ ఉంటారు. ఎందుకంటే ఆయన భగవన్నామాన్ని వినిపిస్తాడు అక్కడ. సో తద్వారా ఆ కర్మ బంధనం తగ్గుతుంది, భక్తి బీజము నాటబడుతుంది. కాబట్టి సో ఈ పరివ్రాజకాచార్యులు మరి సన్యాసులుగా ఉన్నటువంటి వారిని చరతీర్థాలు అని చెప్తారు. అంటే వాళ్ళు తీర్థం అంటే ఒక ప్రదేశంలో, ఒక నిర్దిష్ట ప్రదేశంలో ఉండేటువంటిది. కానీ ఈ వైష్ణవులు, ఆ కృష్ణ భక్తులు, పరివ్రాజకులుగా ఉన్నటువంటి భక్తులు చరతీర్థములు అంటే చలనము కలిగినటువంటి తీర్థస్థానాలు. వారు ఎక్కడికి వెళితే అక్కడే అది తీర్థం. తీర్థం అంటే ఏంటి? ఉన్నతమైనటువంటి మంగళకరమైనటువంటి ప్రదేశం. సో కనుక మరి ఇక్కడ సాధారణంగా మరి భాగవత సిద్ధాంతం ప్రకారము నిజమైనటువంటి తీర్థము అంటే ఇక్కడ భగవద్భక్తుని యొక్క సన్నిధి ఉన్న చోటనే నిజమైనటువంటి తీర్థం అని చెప్తారు. అందుకే తీర్థస్థానాలు అంటే అక్కడ భగవంతుడు ఉంటాడు, అక్కడ భక్తులు ఉంటారు, కనుక అక్కడికి వెళ్తుంటాం మనం. కానీ కొంతమంది భక్తులు అక్కడికి వస్తే అది కూడా తీర్థంగానే చెప్పబడుతూ ఉండేటువంటిది. అందుకే కొన్నిసార్లు చెప్పబడుతూ ఉంది, తీర్థి కుర్వంతి తీర్థాని, భక్తులు తీర్థాలను కూడా పవిత్రం చేస్తారు అని చెప్తూ ఉంటుంటారు కొన్నిసార్లు. సో సుఖదేవ గోస్వామి వారి యొక్క వైరాగ్యము కరుణతో కూడినటువంటి వైరాగ్యం అని చెప్తారు. అందుకే ఎక్కడా ఎక్కువసేపు ఉండడు, ఏ బంధాన్ని ఏర్పరచుకోడు, కానీ జీవుల పైన అపారమైనటువంటి కరుణ. కనుకనే కదా ఈ శ్రీమద్ భాగవతాన్ని ఆయన ప్రవచించినటువంటిది. సో ఆయన యొక్క వైరాగ్య లక్షణంలో ఇక్కడ ఉన్నటువంటి వాడులాగా ఈ లోకంలో ఉన్నా కానీ ఈ లోకానికి అతీతంగా ఉన్నవాడు. అందుకే ఆయన మనకి జడుడుగా అంతకుముందు శ్లోకాల్లో చెప్పబడినటువంటివి శ్రీల ప్రభుపాదుల వారు ఆయనను గురించి వివరించినటువంటి భావం మనం చూస్తే శుద్ధ భక్తుని దర్శనము అరుదైనటువంటి భాగ్యంగా చెప్తారు. అక్కడ వారికి కలిగినటువంటిది పరీక్షిత్ మహారాజు లాంటి వారికి. సో భక్తుని సన్నిధే గృహాన్ని తీర్థంగా మారుస్తుంది. గృహస్థులు మహాభాగవతులను ఆహ్వానించి హరికథ వినాలి అని చెప్తారు. భక్త సంఘమే ఆధ్యాత్మిక జీవితానికి ఆరంభము అంటూ శ్రీల ప్రభుపాదుల వారు మనకు ఇచ్చినటువంటి
ఈ శ్లోక తాత్పర్యంగా మనం చూసుకోవచ్చు. హరే కృష్ణ జగద్గురు శ్రీల ప్రపాద్కి ఇచ్చాయి. సో ఇది ఈరోజు ఈ శ్లోకములు రెండు కూడా మనకి శ్రీమద్ భాగవతం నుండి ఉన్నటువంటిది. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలున్నా మీరు ఏదైనా యాడ్ చేయండి.